มาจ้า มันยำไข่มดแดงค่ะพี่น้อง ผู้ใดมักเผ็ดก็ใส่หลาย ใส่ข้าวคั่วลงไป นี่ น้ำปลาร้าพี่ไมค์ เอาลืมเขย่า ใส่หลายมันสิเข้มเลย นี่ค่ะ น้ำปลาดีค่ะ ยำไข่มดแดง ยำไข่มดแดง ใส่หอมค่ะทุกคน นี่ค่ะ คนให้มันเข้ากันพี่น้องค่ะ นี่ กินบ่นี่เสีย แซ่บอีหลี ไข่มดแดงล้วนๆ เลยจ้า มาจ้าพี่น้องค่ะ มาเด้อกินข้าวกับยำไข่มดแดงพี่น้อง เสร็จแล้วค่ะ นี่ กินข้าวเที่ยงอีกแล้ว ก้อยไข่มดแดงสดๆ มดแดงยังไต่ง่อมๆ อยู่พี่น้อง เห็นบ่นี่ นั่น ยอกๆ อยู่นั่น เห็นบ่นั่น เห็นบ่นั่น โอ้ย แล้วก็ตำบักหุ่งอีกเหมือนเดิม มื้อที่สองค่ะทุกคน ตำบักหุ่งก้อยไข่มดแดง นี่ นี่ค่ะ